감사합니다. 이뻐요? 네. 거기서 보이세요? 네. 시력이 다 좋으시구나. 사실 전 참 안타깝거든요. 정미애가 실제로 보면 얼마나 이쁜지 가까이서 봐야지. 한 1m 내 거리에서 보면은 진짜 이쁘거든요. 그래서 정말 옆자리에서 보여드리고 싶어요. 생각보다 별로 그렇게 덩치가 크지도 않은데 많은 분들이 오해를 하고 계세요. 방송에서 그렇게 크게 나오나 봐요. 아닌가? 커요? 예? 네, 고맙습니다. 예쁘게 봐주시니까 너무 감사드리고요. 네, 정식으로 인사 올리겠습니다. 끊임없이 도전하는 슈퍼맘입니다. 내 아이의 엄마, 다둥이맘, 애국자, 많은 분들이 참 다양한 얘기로 저를 불러주시는데, 하지만 저는 이제 제1대 미스트로 선, 아쉽게도 가인이한테 지인 가수 정미애입니다. 반갑습니다. 네. 날씨 너무 좋고요. 오늘 제22회 대저 토마토 축제, 저 처음 오는 것 같아요. 처음 초대받은 것 같은데 초대해 주셔서 너무너무 감사드리고요. 저는 고향이 대구입니다. 그래서 되게 자주 왔었어요. 부산에 올 일도 많았고 행사도 요즘 참 자주 오고요. 옆 동네 같고 고향 같습니다. 그래서 오늘 참 즐거운데요. 오늘 여러분께서 제 노래를 들으시고 이 화창하고 좋은 날씨에 조금 더 기분이 업 되셨으면 좋겠습니다. 어떻게 즐겨줄 준비 되셨나요? 되셨어요? 고맙습니다. 자, 두 번째 곡 불러드리기 전에 두 번째 곡은 그 노사연 선배님의 돌고 돌아가는 길이라는 곡인데, 요 곡이 제가 이제 불후의 명곡에서 이 노래를 불렀어요. 그래서 원곡이 아닌 약간의 편곡이 돼 있는데 뭐가 들어가 있냐면은 쾌지나 칭칭나네가 들어가 있어요. 자, 여러분 쾌지나 칭칭나네 다들 아시죠? 네. 자, 한번 해볼게요. 네. 쾌지나 칭칭나네. 그렇지. 자, 쉬워요. 주고받고 이렇게 해주시면 됩니다. 쾌지나 칭칭나네. 다시 쾌지나 칭칭나네. 쾌지나 칭칭나네. 쾌지나 칭칭나네. 오, 잘온다. 고맙습니다. 자, 돌고 돌아가는 길 갑니다. 그
고맙습니다. 이 노래가 잘했어요. 잘했어요? 고맙습니다. 이 노래가 제가 잘 부르고 다니지 않습니다. 왜냐하면 힘들어요. 그래, 힘들어. 노래가 너무 힘들어가지고. 그렇지만 또 아주 신나고 힘차고 아주 씩씩한 노래입니다. 그래서 오늘 여러분들께, 우리 부산 시민 여러분들께 불러드리고 싶어가지고 가지고 왔습니다. 열심히 잘 따라 불러주시고 쾌지나 칭칭난에도 주고받고 아주 잘해주셨습니다. 너무너무 감사드립니다. 어떻게 즐거우세요? 제가 오늘 이제 보면 아시겠지만 빨간색 옷을 입었습니다. 우리 짭짜리 토마토, 그죠? 토마토 축제라서. 근데 저만 신경 쓴 게 아니에요. 우영수들도 맞잖아요. 아까 안무 다들 네. 보셨죠? 네. 저게 뭐냐면 줄기예요. 맞아요. 이파리 줄기. 맞아. 저 셔츠를 주문하려고 해외 배송했어요. 잘했어요. 국내에는 없더라고요. 자세히 좀 이따가 올라오면 자세히 한번 봐주세요. 보면 보셨어요? 아이 빠르기도 하셔라. 자, 보면은 이파리가 이렇게 있어요. 맞아요. 그만큼 제가 대저 토마토 축제에 아주 열심히 준비했습니다. 박수 한번 주세요. 고맙습니다. 자, 여러분들에게 아주 좋은 소식 하나 더 알려드릴게요. 제가 KBS 혹시 6시 내 고향 아세요? 거기 월요일마다 이제 출연합니다. 제 새로운 코너가 생겼어요. 아마 3월 말부터 여러분들께 인사 올릴 것 같은데요. 많은 시청 부탁드리겠습니다. 고맙습니다. 자, 세 번째 곡 불러드리겠습니다. 우리 김용임 선배님의 사랑님 불러드릴게요. 다 같이 해주세요. 돌고 돌아
제가 오늘 정말 많은 분들이 오셔가지고 요거 잠깐 깜빡했어요. 제가 대저토마토 CM송 하나 만들어 왔습니다. 자, 제 노래 중에 꿀맛이라는 노래가 있어요. 자, 한 번만 들어봐 주세요. 이리 모아도 대저토마토 얼씨구 좋구나 좋다 좋아. 저리 모아도 대저토마토 꿀맛 같은 대저토마토. 대저토마토가 최고야. 아, 주책이다. CM송 열심히 준비해왔는데 저 하면서도 쑥스러워가지고 그래도 어땠어요? 대저토마토 관계자 여러분 CM송으로 써주세요. 네. 고맙습니다. 자, 앞에 이제 세 곡 정도 불러드렸는데 요 세 곡은 다른 유명한 가수분들의 노래고, 이제 네 번째 불러드릴 곡은 제 노래 한번 불러드리려고 합니다. 우리 앞에 그 나건필 오빠가 저도 개인적으로 되게 좋아하는 분인데 히든싱어 때부터 알고 지냈고 같이 이제 활동하면서 그렇게 의지하면서 지낸 아주 착한, 저분도 되게 좋으신 분이에요. 맞아요, 그죠? 와다다다다 정말 많이 사랑해 주시고요. 제 노래도 제목이 허이예요. 허이. 제목이 뭐라고요? 허이. 여러분들의 모든 근심 걱정을 허이 날려버리시라고 제가 준비해 왔습니다. 국악풍의 아주 신나는 트로트입니다. 앞으로 허이 많은 사랑 부탁드리겠습니다. 한번 들어봐 주십시오. 허이 갑니다. 허시고 인생 한번 못 들어지게 그려보려 했더니 네가 자꾸 굴을 빵뜨려 어떻게 생긴 놈이냐. 헐헐헐 저리 가라. 자하 너희날이 여기저기 그려놓고 잠시 쉬어 가던 바람 한 점 구름 한 점 안주를 삼아 취해보려 했더니 네가 막내단 꿈을 깨우는 거냐. 깜냥도 안 되는 거 허이 허이 저리 가라. 내가 토마토가 최고다. 정말 내 가슴에 허이 허이 저리 가라. 인생 한번 못 들어지게 그려보려 했더니 네가 자꾸 코를 빠뜨려 어떻게 생긴 놈이냐. 헐헐헐 저리 가라. 너희날이 여기저기 그려놓고 잠시 쉬어 가던 바람 한 점 구름 한 점 안주를 삼아 취해보려 했더니 네가 막내란 꿈을 깨우는 거냐. 깜냥도 안 되는 거 허이 허이 저리 가라. 너희날이 여기저기 그려놓고 잠시 쉬어 가던 바람 한 점 구름 한 점 안주를 삼아 취해보려 했더니 네가 막내란 꿈을 깨우는 거냐. 깜냥도 안 되는 거 허이 허이 저리 가라. 허이 허이 저리 가거라.
앵콜이에요? 근데 여기 앞에 분들만 지금 조금 이렇게 앵콜을 외치세요. 저기 뒤에 진짜 많은 분들이 서 계시거든요. 자, 공식적인 마지막 곡입니다. 이제 마지막 곡이에요. 다음에 안 돼요? 다음에 그래야 돼. 다음에 앵콜이에요? 아프지 마세요. 이번 하고 감사합니다. 건강하십시오. 아프지 마세요. 자, 오늘 제22회 대저 토마토 축제 정미애와 함께 이렇게 즐거운 시간 보내고 계십니다. 정말 저도 너무너무 즐겁고요. 아주 즐거운 마음으로 이제 저도 집으로 갈 것 같은데, 여러분들 지금 날씨 아주 좋습니다. 그렇지만 아침 저녁으로 또 쌀쌀해요. 그러니까 늘 감기 조심하시고요. 제가 이제 마지막 인사를 드리는 이유가 나 이제 진짜 마지막 곡이다 라는 말씀을 은연중에 드리고 있습니다. 자, 요거 끝나고 여러분들이 뭐 가만히 계시면 저는 바로 그냥 집에 갈 수 있어요. 빨리 올라가면은 제가 애가 넷이거든요. 뭐 엄마가 빨리 온다고 좋아하겠죠, 그죠? 자, 여러분들 박수와 함성이 얼마나 큰지 제가 지켜볼 겁니다. 자, 자, 이제 마지막 곡 진또배기 불러드리고 뭐 집에 갈든지 말든지 자, 진또배기 불러드리겠습니다. 감사합니다. 진또배기
고맙습니다. 고맙습니다. 자, 여러분, 제가 마지막 순서예요. 그죠? 자, 우리 부산 시민 여러분들, 다 같이 한 목소리로 우리 대저 토마토 축제를 위해서, 정미애를 위해서, 그리고 여러분들을 위해서 앵콜 딱 3번만 외쳐주십시오. 자, 제가 하나, 둘, 셋 하면 다 같이 한 목소리로. 자, 하나, 둘, 셋! 고맙습니다. 제가 오기 전에 고맙습니다. 앵콜 너무 감사합니다. 오기 전에 제가 이선희 편에서 이제 3등을 했는데 히든싱어. 그리고 제가 2005년 KBS 전국 노래자랑에서 상반기, 하반기 최우수상 그리고 연말 대상을 받았습니다. 그 한 해를 휩쓴 장본인이고요. 그때 제가 무슨 노래를 불렀냐면 이선희 선배님의 아름다운 강산을 불렀습니다. 오늘 이 아름다운 강산을 불러주셨으면 하는 분들이 계시다는 얘기를 들었어요. 그래가지고 잘 부르진 않지만 요즘에는 잘 안 합니다. 모창 가수로 활동을 진짜 오랫동안 했었는데 잘 안 하긴 하지만 여러분들의 2025년 힘찬 시작을 위해서 제가 아름다운 강산 한번 불러드리려고 합니다. 어떠세요? 괜찮으세요? 고맙습니다. 자, 오늘 정미애와 함께 해주셔서 너무 감사드리고요. 많은 분들이 오셨으니까 귀가하시는 길 안전하게 귀가하셨으면 좋겠습니다. 정미애 사랑해주세요. 응원해주세요. 감사합니다. 여러분 건강하세요.
정비의 다시 한 번 박수 부탁드리겠습니다. 이게 가수죠? 이걸 가수라고 하는 거예요. 이야, 정말 시원합니다. 다시 한번 여러분의 가슴을 시원하게 해준 우리 토마토 축제 마지막 날